పల్లెటూరిలో ఒక అందమైన ఉదయం. సూర్యుడు నెమ్మదిగా ఉదయిస్తున్నాడు. పూల సువాసనలు గాలిలో తేలుతూ పల్లెటూరంతా ప్రశాంతంగా ఉంది. అలాంటి సమయంలో మన చిన్న జెస్సీ పూలను వాసన చూస్తూ దారుల్లో క్యూట్గా నడుస్తూ తిరుగుతోంది. అప్పుడొక్కసారిగా చిట్ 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 అని చిన్న వణుకునే శబ్దం వినిపించింది. జెస్సీ చెవులు పైకి లేచి ఆశ్చర్యంగా చూసింది. పాత బియ్యపు సంచిలోన ఒక బూడిద రంగు ఎలుక వణుకుతూ దాక్కుని ఉంది. కళ్లలో నీళ్లు, చేతులు గట్టిగా పట్టుకుని చిన్నపిల్లలా ఏడుస్తోంది. ఎలుక భయంతో, పిల్లీ, నన్ను తినకండి, ప్లీజ్ అని చెప్పింది. జెస్సీ వెంటనే మృదువుగా నవ్వింది. అయ్యో, నేను నిన్ను తినను. నేను పిల్లలకు సహాయం చేస్తాను. నువ్వు కూడా చిన్నవాడివే కదా. ఎలుక కొంచెం ఆశ్చర్యంతో పైకి చూసింది కాని ఇంకా భయంతో వణుకుతోంది. ఆ తరువాత చిన్నగా చెప్పింది, ఒక పెద్ద గూబ నన్ను వెతుకుతోంది. అది నన్ను పట్టుకోవడానికి ఎప్పుడూ తిరుగుతుంది. అందుకే రోజంతా దాక్కుంటూనే ఉంటాను. జెస్సీ దగ్గరకు వచ్చి ఎలుకకు భుజంపై చిన్న పంజా వేసి నెమ్మదిగా చెప్పింది, ఇక నుండి నువ్వు ఒంటరిగా లేవు. నువ్వు నా స్నేహితుడవు. ఎలుక ఆశ్చర్యంతో, నిజంగానా అని అడిగింది. జెస్సీ నవ్వుతూ అవును అని చెప్పింది. ఇలా వారి మధ్య చిన్న స్నేహం మొదలయ్యింది. జెస్సీ ఎలుకను బయటికి తీసుకురావడానికి ముందుకు నడిచింది. ఎలుక భయంతో చిన్న చిన్న అడుగులు వేస్తూ జెస్సీ వెనకాల వస్తోంది. అప్పుడొక్కసారిగా పెద్ద మీడ వారిమీద పడింది. ఎలుక భయంతో జెస్సీ వెనక్కు దాక్కుంది. అక్కడ దగ్గర్లోని చెట్టుమీద నుండి పెద్ద గూబ వారిని చూస్తోంది. గూబ కోపంతో అరిచింది. ఎలుక మరింత భయంతో ఒక మూలకు కూర్చుంది. జెస్సీ మాత్రం ముందుకు వచ్చి, ఇది నా స్నేహితుడు అని ధైర్యంగా అరిచింది. గూబ పరిహసిస్తూ, పెళ్ళి ఎలుక స్నేహమా, అది అసాధ్యం అని అంది. జెస్సీ కళ్లలో ధైర్యం మెరిసింది. అసాధ్యం అనేది భయపడేవాళ్ల మాట, స్నేహమన్నది ధైర్యమున్నవాళ్ల హృదయంలో ఉంటుంది అని చెప్పి వెంటనే గూబపైకి దూకింది. ఆ గూబతో చాలాసేపు ఫైట్ చేసింది జెస్సీ. చివరికి ఆ గూబ భయపడి పరుగుతీసి ఆకాశంలోకి ఎగిరిపోయింది. ఎలుక ఆశ్చర్యంతో, జెస్సీ, నువ్వు నన్ను రక్షించావు అని చెప్పింది. జెస్సీ చిరునవ్వు చిందిస్తూ, స్నేహితులు ఒకరికోసం ఒకరు నిలబడతారు అంది. కొంతసేపటికి పల్లెటూరి పిల్లలు అక్కడికి వచ్చి జెస్సీ ఎలుక స్నేహం చూసి చప్పట్లు కొట్టారు. పిల్లి ఎలుక స్నేహం అద్భుతం కదా అని ఆనందంగా అరిచారు.